హలో గైస్, వెల్కమ్ బ్యాక్ టు ది బేబీ ఇన్ ఎల్లో బ్లాక్ క్యాట్. సో ఇంకా ఇదే ఎండింగ్ అనమాట. సో ఎంతోసేపు లేదు, ఇది కూడా గేమ్. సో ఇది కూడా త్వరగా ఆడేసి త్వరగా అయితే ఎండ్ చేసేద్దాం. సో ఇంకా లెట్స్ ప్లే, ఇంకా జస్ట్ స్టార్ట్ చేసేద్దాం. అండ్ సబ్స్క్రైబ్ చేసుకోవాలని అయితే సబ్స్క్రైబ్ చేసేసుకోండి. సో గేమ్లోకి అయితే వెళ్దాం గైస్. ఓ మళ్ళీ ఇక్కడికి వచ్చాం, సరిపోయింది. కంటిన్యూగా కంటిన్యూ. ఓర్ నైనా, వెదర్ మొత్తం మారిపోయిందిరా, సరిపోయింది. ఎస్, ఓకే. వాట్ హ్యాపెన్, ఏమైంది ఇక్కడ అయినా? ఎస్, ఆ లాస్ట్ టైం ఆ బేబీ ఎస్ మనల్ని తోసేసింది. ఇంకా ఎస్ ఎండ్ అయిపోయింది. సో అదే గైస్, అది అక్కడే ఉంది. దాన్ని ఏమంటారు అబ్బా? ఏంటి సౌండ్స్? ఓర్ నైనా, ఏంటి సౌండ్లు? సరిపోయింది. ఇదిగోండి ఇక్కడే ఉంది గైస్. మళ్ళీ ఆటలాడుకుంటుంది గైస్ బేబీ. ఎస్, పోషన్ తీసి. ఓర్ నైనా, సరిపోయింది. దాన్ని వదలవే పాపం, రోబోట్. ఎస్, ఏంటి? ఓహో, అడ్డం పెట్టేసింది. వచ్చా, హాయ్. ఇదొకటి పక్కలవే. ఎస్, ఓకే ఓకే. ఇప్పుడు పోషన్ ఇప్పుడు చూద్దాం గైస్. ఇక్కడ ఇంతకుముందు గ్రీన్, రెడ్, వైట్ బాడీ అండి. ఇప్పుడు వైలెట్ ఆన్ చేసాం. అవును, ఇంతకుముందు గ్రీన్, రెడ్ వాడాం కదా. నాకు తెలిసి ఇప్పుడు వైలెట్ అండ్ బ్లూ వాడచ్చేమో. ఎస్ ఎస్, చూద్దాం గైస్. కరెక్ట్ అయితే ఎస్ ఎల్లో వచ్చింది. కొంప తీసి ఈవిల్ కాదుగా. ఎస్, ఎల్లో అయితే వచ్చింది ప్రస్తుతానికి. నైస్. ఓర్ని, ఇది మాత్రం సూపర్ ఉంది గైస్, ఇది మాత్రం నైస్. సో బేబీ, నువ్వు ఇక్కడికి రా. ఎస్, నీకు పోషన్ పట్టియాలి. అలా పడుకో. ఎస్, నైస్. మెలకుండా కూర్చో. దీని కోపం వచ్చిందని ఓర్ని కూర్చుంది. ఎస్, ఫీడ్ ది బేబీ, ఫీడ్ టు బేబీ. ఎస్. ఓర్ నైనో, హలో, ఏమవుతుంది? హలో. ఎస్, ఇదేదో జరుగుతుంది గైస్. ఓకే, లాగ్ అవుతుందా? అది సరిపోయింది. ఓర్ నైనా, ఓర్ని సరిపోయింది. గో టు అప్ స్టేర్స్, సరిపోయింది. ఫైండ్ ఏ వే అప్ స్టేర్స్, సరిపోయింది. ఇటు వెళ్ళాలబ్బా. ఇదేమి ఉండదు. ఎస్, ఇటు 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 ఇటు. ఎస్, ఓకే. అక్కడ ట్రీస్ ఉన్నాయి. ఓహో, ఎస్, నాకు అర్థమైంది గైస్, చూపిస్తా. ఇప్పుడు బేబీకి ఫైర్ వస్తుంది కదా, అక్కడికి వెళ్ళి పడేస్తే సరిపోయిద్ది. అది ఏమన్నా పెట్టాడా గైస్ ముందు? బ్లాక్. ఓకే, ఓపెన్. ఓకే, రోబోట్ వచ్చేసావు. నువ్వు రావద్దు ప్లీజ్. ఓకే, నాకు తెలిసి ఎగ్జిట్ అనుకుంటా. కాదులే, అప్పుడు ఎందుకు వచ్చేది, మనల్ని ఏడిపించుకుని తినిద్దిగా. చెప్పా. కోపం వచ్చింది దీనికి. ఏం చేయాలి? ఎమర్జెన్సీ. లాస్ట్ టైం మనం చూసినట్టున్నాగా ఎమర్జెన్సీ. అది తెచ్చేయాలబ్బా. ఏమని పెట్టాడా? ఒక నిమిషం, సారీ. ఏయ్ మీద వస్తుంది కదా సార్. ఎస్, తీసుకెళ్ళిపోదాం పట్టండి. ఇదొకటి పైపు, సరిపోయింది. ఎస్, బొమ్మలతో కొడుతుంది గైస్, టాయ్స్తో, సరిపోయింది. ఓరే, సైలెంట్గా ప్రశాంతం. ఇదేంటి? ఓరి నాయన, ఇది ఒక డోర్ ఏంటి మళ్ళీ? ఇది ఆఫ్ చేయాలా? ఓకే, ఆఫ్ చే. హలో, స్విచ్చెస్ ఉన్నాయి ఇంకా, సరిపోయింది. ఓకే, ఆఫ్. ఇది కూడా ఆఫ్. సో ఇక్కడ కూడా ఆఫ్. కరెక్టేగా? కరెక్టే. ఎస్, సమయ చాలు కేసు. అరే, సరిపోయింది. నువ్వు ఎందుకు వచ్చావు ఇక్కడికి? సరిపోయింది. నాయన, సరే కింద పడేసినా వెళ్తే వద్దాం. ఇదంతసేపు కిందేగా. ఎస్, పదండి గైస్, పదండి. వచ్చేసాంగా. ఏముంది ఇంట్లో? ఓర్ నైనా, తీసుకెళ్ళిపోయింది. ఓర్ని విడి తీసేసింది. ఇసురు కొట్టింది బయటికి.
ఓకే ఓకే రన్నా. అరే పరిగెట్టాలి. సరిపోయింది. నో ఓర్ని వద్దు వద్దు. ఓర్ని కొడుతుందబ్బా డోరు. ఎస్ ఏది ఏది డోర్ స్టెప్. అమ్మయ్య రోబోట్ ఏది డోర్ ఇక్కడే ఉంది. ఓకే పైకి వెళ్ళాలా? సరిపోయింది. ఎస్ అబ్బా పగలగొట్టేటట్టుంది అబ్బా డోరు. ఓ నైనో సరిపోయింది. ఎస్ ఇప్పుడు మనం కిందకి ఓకే రన్ను అంటే కిందకి వెళ్ళిపోవాలి ఇప్పుడు. ఎస్ డోర్ ఎటు? ఓకే ఇక్కడే ఉంది ఓకే ఇక్కడే ఉంది. ఓకే ఏదో మంత్రాల సౌండ్ వినిపిస్తుంది. సరిపోయింది. ఏదో లిఫ్ట్ క్లోజ్ అయినట్టు సౌండ్ వచ్చింది. నేను నాట్ సేఫ్ టు పికప్. షీల్డ్స్ ఎక్కడున్నాయి? షీల్డ్ అది ఉండే కదా షీల్డ్. ఎస్ ఒక నిమిషం. ఇక్కడే ఉంది. ఎస్ ఇంకోటి ఎక్కడో ఉంది నాకు తెలిసి. అక్కడే గేట్ దగ్గర ఉండొచ్చు, లేకపోతే నీళ్ళల్లోనే ఉండొచ్చు. చూద్దాం గైస్ చూద్దాం. ఇక్కడే ఉంది. సరిపోయింది. ఇక్కడే ఉంది. అమ్మయ్య ఎస్ నైసు. కలిపే ఓకే ఎస్ నేను వచ్చిందిరా. ఇదేంటి ఎంత హెవీగా ఉంది? తీసుకెళ్ళిపోయి సరిపోయింది. ఇదేంటి ఎంత హెవీగా ఉంది? వస్తారు. అరే క్లోజ్ వచ్చేస్తుంది గైస్. అరే క్లోజ్ చేసింది ఏంటబ్బా టైంకి అది. గేట్ క్లోజ్ అవుతుంది. అమ్మయ్యా నైనా గేట్ క్లోజ్ అంటే నా పని ఇంకంతే. మింగి తినిద్ది అది. ఎస్ మింగేసిద్ది కూడా ఈ పాటికి. ఏంట్రో నువ్వు రెస్ట్ తీసుకో నువ్వు. ఎస్ నేను చేస్తా. ఓకే ఇక్కడికి ఏం రాదు. ఇంత హెవీగా ఉంది కేసు ఇది, అందుకే పరిగెట్టలేకపోయింది అట్లా. ఎస్ నాయన ఇది వదిలేటట్లేదు. హలో ఎస్ ఓపెన్ ఇక్కడ ఏదో త్వరగా ఓపెన్ అవ్వు. ఎస్ పని చేయి త్వరగా. ఇదేంటి? ఎస్ ఓకే. అరే నా పాపం రోబోరా. అరే ఎస్ రోబో గైస్ పాపం. అరే ఓకే నీ దాని కోపం వచ్చినట్టుంది. నా రోబోట్ సరిపోయింది. ఓకే నేను ఓకే ఏం అవ్వాలా నాకు. దాంట్లోకి లాగేసుకుంది పవరు. ఎస్ ఎండ్ అనుకుంటా నాకు తెలిసి. పాపం అబ్బా నా రోబో. అర్రే సో తయారు చేసుకోవడానికి ఉండిద్దా? కిందకి వెళ్దాం పదండి. పాపం నా రోబోట్ చాలా క్లోజ్ చేసింది. చాలా హెల్ప్ చేసింది అబ్బా నాకు ఈ రోబోట్. సరే బుజ్జుకో. ఎస్ ఇది ఉందే. ఎస్ ఏంటి కదులుతుంది? ఇంకా బ్రేక్ అవుతుంది లైట్లు. ఏమవుతుందిరా? ఎప్పుడు రా? ఏమవుతుంది అబ్బా? ఓకే ఏదో ఉంది, ఏదో జరుగుతుంది గైస్. తీసుకోవాలా మనం? ఓకే తీసుకుందాం. ఎస్ పికప్ నెక్స్ట్. ఈ పైగా ఇక్కడ పెట్టాలి. ఎస్ నైస్. నేను ఇంకా తీసుకెళ్ళాలేమో అనుకున్నా, కానీ ఇక్కడే పెట్టేయాలి. అయిపోయింది. ది ఎండ్. ఎస్ ఇంకా బేబీ రాదు, దాని అమ్మ కూడా రాదు. ఎస్ దాని చెల్లి కూడా రాదు దెబ్బకి. ఎస్ ఇది తడబడుతుంది. ఈవిల్ సింబల్ దీనికి కూడా సరిపోయింది. ఈవిలేగా ఈవిల్ సింబలే దీనికి కూడా సరిపోయింది కదా. ఈవిల్ సింబల్ దీనికి కూడా. ఎస్ అయిపోయిందా? ఓరి నాయన వచ్చిందిరా. ఓరి ఇది బతికే ఉండిద్దా? ఓరి ఇంతమంది వస్తున్నారేంట్రా? సరిపోయింది. ఓరి నాయన వచ్చి మొహం మీద కూర్చున్నట్టుంది కదా. ఇదేంటిది? కన్ను. ఎస్ ఇది చాలా దారుణం. ఓకే వీడోడు నో. ఇందాక మాస్కులు చూసాం కదా మనం. వీడే. అరే లాగద్దురా రే. సరిపోయింది గైస్. ఓరి నాయనో
వాట్ హ్యావ్ యూ డన్? నేనేం చేశాను? నేనేం చేయలేదు. సరిపోయింది. నెక్స్ట్ ఏముండిద్ది అంట. ఓకే. ఓ అయిపోయింది. థ్యాంక్స్ ఫర్ ప్లేయింగ్. ఇట్ ఈస్ నాట్ ద ఎండింగ్. నాకు తెలుసు ఎండింగ్ ఉండదు ఇక్కడ. ఎస్, మీరు నన్ను చంపుతానికేగా. ఎస్, ఎండింగ్ అసలు నేను ఎక్స్పెక్ట్ చేయలే. ఎస్, సో ఇది గైస్ ఇంకా వీడియో వచ్చేసరికి ఇదైతే ఎండ్ కాదు, ఇంకో వచ్చింది నెక్స్ట్ సీజన్. సో ఇదే గైస్ ఇంకా వీడియో వచ్చేసరికి సబ్స్క్రైబ్ చేసుకోవాలని అలా సబ్స్క్రైబ్ చేసేసుకోండి. అండ్ 30 లైక్స్ ఇస్తున్నాను చేసాను కంపల్సరీ. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. ఐ విల్ సీ యూ ఇన్ ద నెక్స్ట్ వన్. బాయ్ గైస్.